যে মানষে বাকি কাম ঠিক করি করের, আর নমাজরে পিছে ফালাইছে, নমাজ পড়তে হিলা গুরুত্ব দিয়া পড়ের না, বা কর নমাজর ইতা অততা হিকিয়া আমার ফায়দাটা কিতা, তুড়া তুড়া পড়লে অইযিবো, মোটামুটি একটা মাসলা দি চলি গেলে অইযিবো, নমাজর ইলা গুরুত্ব দিছইন না। হযরত উমর রাদিয়াল্লাহু আনহু ফরমাইতরা, হে আরো দিনর যেতা কাম অকল আছে, ইতারে আরো সুন্দর করিয়া নষ্ট করবো। তে আমরার ইলা বউত সময় থাকে যে আমি অমুক খেদমত করিয়ার, আমি অমুক কাম করিয়ার, আমি অলা কাম করিয়ার, মানষর সেবা করিয়ার, আর বউততা করিয়ার। আমি যুদি ওয়াক্ত নমাজ নাও পড়ি বা তুড়া হরাইয়া নমাজ পড়ি, নমাজর মাসলা মাসাইল ইতা আমি নাও হিকি, রীতিমতো নমাজ নাও পড়ি, তে আমার লাগি বেশ কুনু অসুবিধা নাই, যেহেতু আমি অইন্য কাম উম করিয়ার মানষর, আর বউত লাইনে মানষর সেবা করিয়ার। ইখান আমরার দিলো থাকে, ইখানো ভুল একবার। আসলে যে মানষে নমাজ ছাড়িয়া বাকি কামো লাগছইন, তান ভিতরে এখলাস থাকার কুনু কথাও নাই। কইবো আসলে দিলো এখলাস নাই, দিলো অইন্যতা আছে। আর এখলাস না অইলে আল্লায় কুনু সওয়াবও দিতা নায়। তে আসলে অইলো আমরার প্রত্যেক মানষর লাগি জরুরি যে আমরার নিয়তর মধ্যে এখলাস আনতাম। আমি এক আয়াতে কারিমা পড়ছিলাম, আল্লাহ তাবারাক ওয়া তাআলায় নবী পাক সাল্লাল্লাহু আলাইহি সাল্লামরে ফরমাইতরা, "ফালাম আন্নাহু লা ইলাহা ইল্লাল্লাহ।" আপনে অউ কথা বালা জানইন, আল্লাহ তাআলা ছাড়া কুনু মাবুদ নাই। আল্লাহ তাআলায় নবী সাল্লাল্লাহু আলাইহি সাল্লামরে সম্বোধন করইন, উদ্দেশ্য অয় পুরা উম্মত, কিয়ামত পর্যন্ত আনেওয়ালা উম্মতরে কওয়া, যে প্রত্যেকর ভিতরে অউ এতেকাদ থাকতো যে আল্লাহ তাআলা ছাড়া কুনু মাবুদ নাই। আমরা সবর ভিতরে এতেকাদ ইখান আছে, কিন্তু আসলে যেলা থাকবার কথা, ইলা থাকি গেলে আমরার উপরে যেলা হালাত অকল আর ইলা হালাত আইলো না।